코골이가 심하고 아침마다 몸이 무겁다면 단순한 잠버릇만은 아닐 수 있습니다. 수면 무호흡증은 자는 동안 숨 흐름이 반복적으로 끊기는 상태입니다. 이때 혈액 속 산소가 떨어지고 몸은 위험 신호로 받아들여 잠을 얕게 깨웁니다. 문제는 이 반응이 밤새 여러 번 반복된다는 점입니다. 산소가 떨어질 때마다 교감신경이 올라가고 심박수와 혈압도 순간적으로 흔들립니다. 원래 밤에는 혈관과 심장이 쉬어야 하지만 숨이 막히면 오히려 긴장 시간이 됩니다. 심한 코골이, 숨머짐, 아침 두통, 낮 졸림이 반복된다면 오늘 밤 호흡 상태부터 확인해 보세요.